హాయ్ ఫ్రెండ్స్, myself పృథ్వీనాథ్ రెడ్డి. నా ఓల్డ్ వీడియోస్ లైక్ చేసినందుకు చాలా థ్యాంక్స్. ఇంకా ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ జలుబు కామనే, కానీ కరోనా టైం కావడం వల్ల చాలా ఇన్కన్వీనియన్స్ అవుతుంది. నేను ఇప్పుడు ఇంట్లో ఉన్న ఐటమ్స్తో జలుబు ఎలా తగ్గాలో చెప్తాను. ఫస్ట్, వెల్లుల్లి. ఇది బాడీలో నుంచి టాక్సిక్స్ని బయటకు పంపిస్తుంది. ఇది యాంటీవైరల్, యాంటీబయోటిక్గా పనిచేస్తుంది. బ్రీతింగ్ వెజిల్స్ని ఓపెన్ చేసి శ్వాస తీసుకోవడానికి ఉపయోగపడుతుంది. నెక్స్ట్, తేనె. ఇది యాంటీసెప్టిక్, యాంటీ ఆక్సిడెంట్ మరియు స్కిన్ డిసీజెస్ని అరికడుతుంది. నెక్స్ట్, నిమ్మకాయ. విటమిన్ సి అధికంగా ఉంటుంది, న్యూట్రియన్స్ హెవీగా ఉంటాయి, ఇమ్యూన్ సిస్టమ్ డెవలప్ చేస్తుంది మరియు యాంటీ బ్యాక్టీరియల్గా పనిచేస్తుంది. ఇది వెల్లుల్లి ముద్దలో 1 స్పూన్ హనీ, 1 స్పూన్ నిమ్మరసం కలుపుకొని రోజుకి 2 నుంచి 4 సార్లు తాగితే తగ్గిపోతుంది. మనం ఇలా కలుపుకోవాలి, చూడండి. సెకండ్ టిప్, దాల్చిన చెక్క ప్లస్ తేనె. ఇది బాడీలో నుంచి ఎక్స్టర్నల్ ఏజెంట్స్ని తొలగిస్తుంది. దీంట్లో యాంటీవైరల్ ప్రాపర్టీస్ అధికంగా. ఇది దాల్చిన చెక్క పొడి, దాంట్లో కొన్ని హాట్ వాటర్ పోసుకొని 1 స్పూన్ హనీ వేసుకొని రోజుకి 2 నుంచి 4 సార్లు తాగితే తగ్గిపోతుంది. థర్డ్ టిప్, తులసి కషాయం. పెప్పర్ న్యాచురల్ యాంటీబయోటిక్, బ్రీత్ డిసీజెస్ని పోగొడుతుంది. అల్లం పెయిన్స్ తగ్గిస్తుంది, క్యాన్సర్ తగ్గిస్తుంది, యాంటీ ఇన్ఫ్లమేటరీ, దగ్గు, తలనొప్పిని తగ్గిస్తుంది, బ్లడ్ సర్క్యులేషన్ని రెగ్యులేట్ చేస్తుంది. బెల్లం బాడీ టెంపరేచర్ని మెయింటైన్ చేస్తుంది, ఆస్తమా పేషెంట్స్కి యూస్ అవుతుంది. లాంగ్ థ్రోట్ ప్రాబ్లమ్స్, అలర్జిక్ ప్రాబ్లమ్స్ని పోగొడుతుంది. వీటన్నిటిని మరిగించి వడ చేసుకొని తాగితే తులసి కషాయం రెడీ. ఇది తులసి కషాయం మరిగించి తీసుకొచ్చాను. ఇది వడబోసిన తులసి కషాయం. మీరు నీళ్ళు ఎక్కువ తాగండి, దానివల్ల అలర్జీ మొత్తం బాడీ బయటికి వెళ్ళిపోతుంది. మీరు మొహం మీద ఎక్కువ వేడి నీళ్ళు పోసుకొని స్నానం చేయండి. దానివల్ల సైనస్ గ్లాండ్స్ ఓపెన్ అయ్యి జలుబు తొందరగా వెళ్ళిపోతుంది. ఈ టిప్స్ పాటించి జలుబుకి దూరంగా ఉండండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.